আরে, আমার ইবানে কি? শরীরর মাঝে হনো আঘাত আছে না ফুয়ার? আচ্ছা, কেন ওই একা হনছে? ঘটনা অইলদে, আঁই ঘরত ন ছিলাম। হ্যাঁ। আঁই গিয়ি দে, এডে আঁরার চইল দেওয়া 30 মিনিট ধরে একটু চইল চুরাইতে গিয়ে বসে গেছে। চইল চুরাই আইতে 1:30টা বাজে, মানে আজানর পরে। ওই ফুয়া তিনুয়া, তিনুয়া হালর মাথাত দিয়ে, তো ইয়া হাল ইয়ানর মাথাত। ইয়ে দিকে আমার গাত ফিরছে। গাত ফিরে দিছে। গাত মাইনষে বুঝি গাল গাড়ি দিচ্ছে। ও ফোনে আমি তুলে নেবো, তলা। মোর প্রায় 27 বছর অইবো হয়নি। এরে ইয়ে মা হান্ডার মাঝে ফইনু গিয়ে দেখি আল্লাহ, কোরমা শাকর নশা বাইরি। তুলতে গিয়ে দিতি মুই। এদ্দুর মাঝে ইতারা যাইয়রে 2-4-5 মিনিট পরে ইতারার পিছে পিছে গিয়ে দে আগুয়া আর ইতারার ন দেখিয়রে ফুয়াইবা আইয়ে। আর ফুয়াইবা গুরা দে, ফুয়াইবা এডা হতা ইয়ান ন হয়। আঁই মারি তারিয়রে আবার কি আই, এহন মা তাই তারা বাই হইতে দেখিন গুজরে। গুজররে এহন কি কইতো, এহন মানুষ ডাকিয়রে আবার লামি। আবার লামিয়রে জাক তাক খুলি ফেলাই। খুলি ফেলাইয়রে বলে সাথ মা খুব দিবা মাইজ্জে, ওই মামা দাঁত বাইছে, আর মাইয়া হন। ইয়ার পর খুব মাঝে সেরা তো মারতে মাইছে জাল। একজনের পর একজন, একজনের পর একজন, তিনজন। অনরা যদি মনে গরন দে, অনদের ফালা হুনি কে নিজে মারি ফেলাইয়ে। হতা হুনি অনে। দুনিয়ার বেক্কুনে চেষ্টা গরিলেও, অনরা যেভাবে চন ইভাবে অইবো দে। এটা আঁরার হনো চেষ্টা নাই। অনরা যেভাবে সিদ্ধান্ত লইবান, অনরা যদি মনে গরন দে আল্লাহর হুকুম আছিল, আঁর যে হইবা, আঁরা তো উঁচু হিসাবত যাইয়রে চাইয়ে দেখি এটা হাল আছে। হাল তো ফরিত পাইতো, এডে যাইয়রে ফইজ্জে, কিন্তু জাগান বহুত দূরে। কিন্তু অনেক দূরে। আর গাতি, গাত, তাত, হাল, টানি হন আজিয়া ন, অনেক দিনর আগইতে আছে। অহন অনে যদি মনে গরন যে অনদের ঘরে হন এক্কান হনিকে মারি ফেলাইয়ে, তাইলে আঁরা এই ব্যবস্থা যাই, আঁরার উপর ছাড়ি ন দিবান। অনরার সিদ্ধান্তর উপর যেনান গরা ফরে এনান গরিয়ুম। তো আমাকে চিনতে পারেন না পারেন, আমি থানার ওসি। এখানে লাস্ট আমি সুরতহাল করব। লাস্ট সুরতহাল করার পরে যদি আমার সন্দেহ হয়, আমি দাফন করার জন্য আমি অনুমতি দেবো না। এটা মাথায় রাখেন। কিন্তু যদি আমি মনে করি যে না, যে সে পানিতে পড়ে মারা গেছে, আমি যদি স্যাটিসফাইড হই, তাহলে আমি ঊর্ধ্বতন কর্তৃপক্ষের সাথে কথা বলবো, কথা বলে আপনাদের আর্জিটা তাদের কাছে আমি জানাবো।